김하윤의 캠핑TV의 하윤입니다. 오늘은 짜잔 캠핑을 왔어요. 오늘 캠핑의 이름은 바로 귀한 농부입니다. 놀고 먹는 시간을 지나 저 밤까지 이렇게 캠핑장에 왔습니다. 자, 그럼 한번 구경해 볼까요? 자, 먼저 이렇게 이게 여기에 싱크대가 있어요. 오래됐나 본지 뭔가 곰팡이가 피어 있네요. 지금 점점 어두워지고 있어요. 지금 제가 잘 안 보이실 텐데 가느라 그래요. 자, 여기 보이시죠? 여기 귀신 아닙니다. 제가 이렇게 한번 나와봤습니다. 2층으로 올라왔을 땐 짜잔 이렇게 잘 안 보이실 텐데 다시 1층으로 내려가 보겠습니다. 이번엔 뛰어서 지금 소리가 좀 들릴 텐데요. 좋아요와 구독도 많이 눌러주세요. 제 영상을 싫어하시는 분들께 죄송합니다. 저희 영상엔 음악이 없어요. 이 음악이 사용될 때도 있습니다. 와, 안전장구 설치대까지 완벽하게 준비되어 있었습니다. 자, 여기 그네가 있습니다. 한번 타보겠습니다. 그네를 엄청 쌩쌩 타고 있습니다. 그네에서 내렸는데요. 오늘이 할로윈 파티를 하는 날이래요. 우와, 손까지. 오늘 날씨가 정말 오늘 날씨 추워. 입기는 안 보여줄게요. 안 보이겠지만 나옵니다. 여기 살짝 무슨 안개 지나가셨죠? 그게 바로 안개입니다. 자, 지금 짜잔, 제가 지금 이렇게 위를 보고 다니고 있거든요. 자꾸 저기서 이상한 소리가 들리시나요? 아니, 무서울 필요 없습니다. 저건 그냥 고양이들이 있는 겁니다. 캠핑에서 텐트를 치고 놀 때가 정말 좋습니다. 캠핑은 정말 즐겁습니다. 아, 그리고 제가 어떤 카라반을 봤는데 저는 그 카라반이 너무 부럽습니다. 제가 어떤 친구 카라반에 들어가 봤는데 엄청 대박이었어요. 집처럼 막 이렇게 잘 꾸며져 있고 정말 최고입니다. 지금 밤이라서 캠프파이어를 하는 사람들이 많기 때문에 좀 시끄럽습니다. 어둠 속에 저 보이시나요? 아, 그래도 밤에서 노니까 좀 재미있네요. 뛰자! 지금 손이 시려워요.
그 텐트가 너무나도 부러워요. 텐트가 아니 그 카라멜이 부럽디도 너무 부러워서 오늘은 그 친구네에서 모두가 잘 예정입니다. 그리고 그 친구는요 저희 텐트에서 자기로 했어요. 친구는 캐러반은 정말 안 좋습니다. 잠깐 손전등 켜겠습니다. 손전등이 아쉽게도 안 켜지네요. 많이 피해가 됐을 텐데 정말 죄송합니다. 정말 여러분 하늘 보이시나요? 정말 아름답습니다. 자, 여기 있습니다. 지금쯤 화면이 너무 작게 보이실 텐데 괜찮습니다. 바로 내려올 거기 때문에 너무 시려. 손이 진짜 얼음장입니다. 손이 정말 시려워요. 원래 저는 제가 대본이 없어가지고 제가 추울 때는 콧물이 나는 편이거든요. 이건 감기가 아니라 그냥 뭐랄까 그냥 나는 그거예요. 얼어버린 손. 여기에 늑대 인간이 있어요. 잠깐만요. 잠깐만요. 안 보이나 보네요. 죄송합니다. 손이 너무 시려서 다음에가 아니라 그냥 우리 모든 구독자분들을 위해서 저는 이 영상을 멈추지 않을 겁니다. 손에 동상 걸렸어. 네, 이모네는 텐트를 따로 가져왔다고 합니다. 그러니 이따가 손 시려. 이따마자 다니 이어도 시청해 주시길 바랍니다. 손에 동상까지 걸리면 얼마나 추운 거야. 그래도 옷은 든든하게 입고 나와서 다행이에요. 근데 제가 왜 끙끙거리냐고요, 전 이게. 습관이 돼가지고. 오늘 친구야. 영상 찍는 중이야. 뜰게요. 뜨니까 기분 좋다. 야, 이따.
보기 싫어서 2화로 돌아오겠습니다. 자, 그럼 우리 윤TV님들 그럼 2화로 다시 돌아올게요. 윤TV님들 그럼 모두